हेलो स्टूडेंट्स वेलकम टू मलला एक्सलेंस यूट्यूब चैनल मैं मालाकोबोट टापिक हिस्ट्री सब्जेक्ट की संबंधी एंकं डिसेंबर 28 डिसेंबर 28 रोजु 1885 भारत जातीय कांग्रेस ईएनसी अने स्थापितबड़ी काबट्टी मन दाख संबंध फैक्ट्स अभी मन को रिलेवेंट डीटेल्स अभी जरूरत इध मन की हिस्ट्री चेसान वीडियो नैन आलरे हिस्ट्री की रिटेड क्विट इंडिया मूवेंट यानी लेको 1885 नीचे 1947 यानी इंपॉर्टेंट स्लोगन यानी लेदा भारत स्वतंत्रोद्यम में महिला ओक पात्र यानी इवन नैनिकु प्ले लिस्ट ऐड जरिगिंदी आयुक हिस्ट्री प्ले लिस्ट आयुक हिस्ट्री प्ले लिस्ट इक ऐडान ई बटन चेक हिस्ट्री की संबंधी वीडियो अरे इंडियन हिस्ट्री चवेटू सर मनमोसारी सिलेबस मैपिंग चूसते इध मन की यूपीएससी जीएस पेपर वन हिस्ट्री पॉइंट ऑफ व्यू मन की मॉडर्न इंडियन हिस्ट्री अ आधुनिक भारत देश चरित्र अदे मन की टीएसपीएससी ग्रूप वन पेपर टू मन की सेक्शन वन हिस्ट्री एंड कल्चर ऑफ इंडिया अंदर मन की 1885 टू 1947 क्लियर मेंशन चेशारु एपीपीएससी ग्रूप वन मेन्स मन की पेपर टू उ इंडियन नेशनल मूवमेंट इधर प्रिलिम्स पॉइंट ऑफ व्यू ले मेन्स पॉइंट ऑफ व्यू का उपयोगपड़ी अलागे इनको प्रिलिम्स एग्जाम वस्तु कदा वेरी सून आ एग्जाम एपी पिल की उपयोगपे अवकाश उ इंदो मन डिस्क अंशाले ईएनसी भारत जातीय कांग्रेस एर्पड़ा की दारतीस परस्थे अटे भारत जातीय कांग्रेस को मुझे एर्पड़ी संस्थल मुख्यमंत्री संस्थल अभी एर्पड़ी संवसरा अभी एवर एर्पटार अच्छी तरह भारत जातीय कांग्रेस एर्पड़न विधान दाने तरवा मन ओक इंडियन नेशनल कांग्रेस मुख्यमंत्री सवेश अटे वाल ऐनुअल सेशन्स अटे वार्षिक सवेश निर्वे वार्षिक सवेश मन डिस्क जरूर ऐनुअल सेशन ओके सर वितौट एनी डिले इन मैं चेकते ईएनसी इंडियन नेशनल कांग्रेस अनेपड़े स्टूडेंट्स 28 डिसेंबर 1885 स्टूडेंट्स अदेटे ब्रिटिश वाल मन डिस्क मन की ईएनसी कदा ईएनसी गुर्तपेटी ब्रिटिश वाल एपड़ते सर 1757 मन की बैटल ऑफ प्लासी जगह ब्रिटिश वालू मोदी मन भारत देश में अधिकार स्थापना दीन तो स्टार्ट दाने तरह 1764 बैटल ऑफ बक्सर दीन तो ब्रिटिश वाल अधिकार केंद्रीकृत अने स्टार्ट दीन तरह ब्रिटिश वालू ईस्ट इंडिया कंपनी द्वारा इदंता ईस्ट इंडिया कंपनी अनुकोंडि ईस्ट इंडिया कंपनी नियंत्रण की 1773 चार्टर ऐक्ट यानी लेदा 1784 यानी ओके दाने तरह मन की 1790 मन 1773 रेग्युलेटिंग ऐक्ट 1784 पिट्स इंडिया ऐक्ट 1793 यानी लेदा 1813 यानी 1833 यानी 1853 यानी नालुगु चार्टर ऐक्ट्स ब्रिटिश वालू ईस्ट इंडिया कंपनी ने रेग्युलेट जरिगिंदि मैं एपड़े ईस्ट इंडिया कंपनी परिपालिस्तुंदो दाने तरह जी 1857 रिवोल्ट जरिगिंदि स्टूडेंट्स 1857 रिवोल्ट दाखिल चला चला कारणाई इप्ड ने डिस्कस मन की वीडियो लेंथ सरपोद वेरे चेकं मैं एपड़ती 1857 रिवोल्ट जो अब ब्रिटिश वालों गवर्नमेंट आफ् इंडिया ऐक्ट 1858 प्रकटिंचारु गवर्नमेंट आफ् इंडिया ऐक्ट 1858 प्रकटिंचारु इंदो एम चेसर वीलू इंदो वीलिए ईस्ट इंडिया कंपनी ने अबॉलिश अला ड्यूयल गवर्नमेंट ड्यूयल गवर्नमेंट द्वंद्वपालन अबॉलिश अला डॉक्ट्रिन ऑफ लैप्स अबॉलिश डॉक्ट्रिन ऑफ लैप्स अंटे एग्जैक्ट वर्ड गुर्तरावट्ले हेल्प स्टूडेंट्स कमेंट्स इंक्लूड डॉक्ट्रिन ऑफ लैप्स रद्द जरिगिंदि दीन तर्वात दीन तर्वात इंडियंस स्लोगा चट्टसभल्लो भारतीयुलकु चट्टसभल्लो प्रातिनिध्यं कल्पिंचडं जरिगिंदि एप्पुडु 1861 ई पॉइंट ऑफ व्यू लोने असलु दीनिकन्न मुंदु अंटे भारतीयुलकु चट्टसभल्लो प्रातिनिध्यं कल्पिंचक मुंदु భారతీయులకు చట్టసభల్లో ప్రాతినిధ్యం కల్పించాలి అనొకటి దాంతో పాటు భారతీయులకు కూడా ఇండియన్ సివిల్ సర్వీసెస్లో సరైనటువంటి ప్రాతినిధ్యం ఉండాలని రెండు దాంతో పాటు విద్యా బోధన అనేది వెర్నాక్యులర్ లాంగ్వేజ్ అంటే ఈక సాధారణ వాడుక భాషలో ఉండాలన్నటువంటి డిమాండ్ తోను మూడవది ఇంగ్లీష్ ఎడ్యుకేషన్ ఎంకరేజ్ చేయాలని నాలుగో డిమాండ్ ఈ విధంగా దాంతో పాటు బ్రిటిష్ వాళ్ళు వాళ్ళు స్పెండ్ చేసేటటువంటి మనీ ఏదైతే ఉందో ఆర్మీ పైన కానీ అంటే భారతదేశ ప్రజలను అంచివేయడానికి వాళ్ళు స్పెండ్ చేసినటువంటి ఆర్మీ పైన స్పెండ్ తగ్గించాలి ఇలాంటి పలు డిమాండ్స్ తో కొన్ని సమస్యలు ఏర్పడడం జరిగింది ఆ సమస్యలు ఏందో మనం చూద్దాం ఒకసారి ఓకే ఆ సమస్యలు చూసినట్లయితే గనుక మొదటగా మనకి ఇక్కడ ఒక పొలిటికల్ ఆర్గనైజేషన్స్ అంటే కాంగ్రెస్ ఏర్పడడానికి ముందు నేను మీకు ఇందాక చెప్పినట్టు ఇవి ప్రధానంగా ఏ డిమాండ్లతో ఏర్పడ్డాయో చెప్పాను
దాంతోపాటు ఈ సంస్థల్లో ఎక్కువగా ఉన్న వాళ్ళు ఎవరంటే చదువుకున్న వాళ్ళు, భూస్వాములు, ఓకే, ఎవరైతే కనుక వేరే దేశాల్లో చదువుకుని వచ్చి మన భారతదేశానికి వచ్చారో వాళ్ళు. వాళ్ళు ఏం చేస్తారు, వాళ్ళు వేరే దేశాల్లో చదువుకున్నటువంటి ఐడియాస్ ఉంటాయి కదా, డెమోక్రసీ అని కానీ లేదా సోషలిజం అన్నటువంటి యొక్క భావజాల వ్యాప్తి కోసం అని చెప్పేసి వాళ్ళు ఇలాంటి సంస్థలు ఏర్పాటు చేసుకోవడం జరిగింది. ఇందులో మొదటిది మనకి ల్యాండ్ లార్డ్ సొసైటీ ఎప్పుడు ఏర్పడింది మనకి, జూలై 1838. దీన్ని మనం జమీందారీ అసోసియేషన్ అని కూడా అంటుంటారు స్టూడెంట్స్. ఇది ఎవరి హక్కులు కాపాడడానికి కోసం ఏర్పాటు చేసుకున్నారు, ల్యాండ్ లార్డ్స్, నేమ్లోనే ఉంది ల్యాండ్ లార్డ్స్, భూస్వాములు తమ యొక్క హక్కులను కాపాడుకోవడానికి యొక్క ఏర్పాటు చేసుకున్నటువంటి సంస్థ. ఇక్కడ మీకు క్వశ్చన్ స్టూడెంట్స్, భూమి అని వచ్చింది కాబట్టి భూ సంస్కరణలు అనేవి మన భారతదేశ రాజ్యాంగంలో ఏ షెడ్యూల్కి సంబంధించింది, భూ సంస్కరణలు అనేది మన భారతదేశ రాజ్యాంగంలో ఏ షెడ్యూల్కి సంబంధించింది ఆన్సర్ చేయండి. సో ఇది ఓన్లీ ల్యాండ్ లార్డ్స్కి సంబంధించింది మాత్రమే. దీని ఏర్పాటులో ప్రముఖ పాత్ర పోషించింది ప్రసన్న కుమార్ ఠాగూర్, ద్వారకనాథ్ ఠాగూర్, రాధాకాంత్ దేబ్ విల్. నెక్స్ట్ బెంగాల్ బ్రిటిష్ ఇండియా సొసైటీ, ఇది ఏర్పాటు చేసుకుంది మనం 1843. ఏంది వీళ్ళు, బేసికల్లీ ఈ యొక్క బ్రిటిష్ ఇండియాలో భారతీయుల యొక్క పరిస్థితి ఏ విధంగా ఉంది అనే ప్రపంచానికి చాటు చెప్పడానికి కోసం అని చెప్పేసి బెంగాల్ బ్రిటిష్ ఇండియా సొసైటీ ఏర్పాటు చేసుకోవడం జరిగింది. దాని తర్వాత బ్రిటిష్ ఇండియా అసోసియేషన్ ఆఫ్ కలకట్టా 1851. ఇదే ప్రాంతంలో కలకట్టా వాళ్ళు 1851లో ఈ సంస్థ, మద్రాసు వాళ్ళు మనకి ఈ యొక్క మద్రాస్ నేటివ్ అసోసియేషన్ అని, బాంబే వాళ్ళు బాంబే అసోసియేషన్ అని ఈ విధంగా ఏర్పాటు చేసుకున్నారు. మీకు ఐడియా ఉండాలి స్టూడెంట్స్, బ్రిటిష్ ఇండియాలో ప్రధానమైనటువంటి నగరాలు ఏంటంటే బాంబే, కలకత్తా, మద్రాస్. బ్రిటిష్ ఇండియాలోనే కాదు, ఈవెన్ మనకు మోడర్న్ ఇండియాలో కూడా చాలా దశాబ్దాలు కూడా ఈ యొక్క ప్రధానమైనటువంటి సిటీస్. వీళ్ళు ఏం చేశారు, ఇది ఏ విధంగా ఏర్పడింది, ఈ యొక్క బెంగాల్ బ్రిటిష్ ఇండియా సొసైటీ, దాంతోపాటు ల్యాండ్ లార్డ్ సొసైటీ, ఈ రెండు సంస్థలు మర్జ్ అయిన తర్వాత బ్రిటిష్ ఇండియన్ అసోసియేషన్ ఆఫ్ కలకత్తా అనేది ఏర్పడింది స్టూడెంట్స్. వీళ్ళు ప్రధానమైనటువంటి డిమాండ్లు ఏంది చూడండి, 1851 ఇండియన్స్కి ఎప్పుడు లా మేకింగ్ అంటే చట్టసభలో ప్రాతినిధ్యం కల్పించారు, 1861. కాబట్టి వీళ్ళ డిమాండ్ ఏంది, సపరేట్ లెజిస్లేచర్ ఉండాలి, అంటే భారతదేశంలో చట్టాలు చేయాలి. అప్పటికి చట్టాలు చేస్తున్నారా భారతదేశంలో, లేదు. ఎందుకంటే అది 1851 అంటే 1857 కన్నా ముందు, అప్పుడు మనల్ని పరిపాలిస్తుంది ఎవరు, ఈస్ట్ ఇండియా కంపెనీ కాబట్టి మనకి చట్టసభలు లేవు. వీళ్ళేమంటున్నారు, చట్టసభలు ఉండాలి, దాంతోపాటు జుడిషియర్ అండ్ ఎగ్జిక్యూటివ్ అంటే న్యాయ వ్యవస్థ మరియు కార్యనిర్వాహక శాఖ సపరేట్గా ఉండాలి, దాంతోపాటు ఈ యొక్క శాలరీస్, హయ్యర్ అఫీషియల్స్ ఏవైతే ఉంటాయో ఆ శాలరీస్ తగ్గించాలి. ఎందుకు, ఆ శాలరీ తగ్గించి వాటిని భారతీయుల యొక్క అభివృద్ధికి కేటాయించండి అని చెప్పేసి. వీళ్ళ యొక్క డిమాండ్ల యొక్క ప్రతిరూపమే మనం ఈ యొక్క చార్టర్ యాక్ట్ 1853 అని కూడా చెప్పుకోవచ్చు. చార్టర్ యాక్ట్ 1853లో వీళ్ళ యొక్క డిమాండ్స్ ఎక్కువగా ఈ యొక్క పరిష్కరించబడ్డాయని కూడా చెప్పుకోవచ్చు. దాని తర్వాత ఏర్పాటు చేసుకున్నటువంటి సంస్థ మద్రాస్ నేటివ్ అసోసియేషన్, 1852. దీన్ని ఏర్పాటు చేసింది ఎవరు, గాజులు లక్ష్మీనరసుశెట్టి. గాజుల లక్ష్మీ నరసు శెట్టి ఇతను ఏర్పాటు చేయడం జరిగింది. ఈ సంస్థ పెద్దగా సక్సెడ్ అవ్వలేకపోయింది స్టూడెంట్స్, ఎందుకంటే వీళ్ళు కలకత్తా వాళ్ళు ఏర్పాటు చేసుకున్న తర్వాత వెళ్ళి ఏర్పాటు చేసుకున్నారు, కాకపోతే వీళ్ళు ఎక్కువగా మీటింగ్ ఆర్గనైజ్ చేయలేకపోవడం వల్ల ఇది చాలా తొందరగానే తెరమరుగు అయిపోయింది అని మనం చెప్పవచ్చు. అంటే ఇట్ వెంట్ టు ఆబ్లివియన్ వెరీ ఫాస్ట్. దాని తర్వాత బాంబే అసోసియేషన్, 1852. ఎప్పుడు ఏర్పాటు చేసుకున్నాం మనం దీన్ని, 26 ఆగస్ట్ 1852. ఈ యొక్క బాంబే అసోసియేషన్ ఏం చేశారు, వీళ్ళు బ్రిటిష్ పార్లమెంట్కి ఒక పిటిషన్ పంపారు, ఏమని, మాకు సపరేట్గా లెజిస్లేటివ్ కౌన్సిల్ ఏర్పాటు చేయండి అని. అప్పుడు లేదు మనకి. దీన్ని ఏర్పాటులో ప్రధానమైనటువంటి భూమిక పోషించింది ఎవరు, జగన్నాథ్ శంకర్ సేత్. దాని తర్వాత ఈస్ట్ ఇండియా అసోసియేషన్ ఏర్పాటు 1866, ఏర్పాటు చేసింది దాదాబాయ్ నవరోజీ. వీళ్ళ తర్వాత బ్రాంచ్లు ఎక్కడ ఏర్పాటు చేసుకున్నారు, బాంబే, కలకట్టా, మద్రాసులో 1869లో బ్రాంచ్లు కూడా ఏర్పాటు చేసుకోవడం జరిగింది. దాని తర్వాత పూనా సార్వజనిక సభ ఎక్కడ ఏర్పాటైంది, 1867 పూనాలో ఏర్పాటైంది. ముఖ్యమైనటువంటి వ్యక్తులు ఎవరున్నారు ఇందులో, ఈ యొక్క ఎంజి రనాడే, మహదేవ్ గోవింద్ రనాడే, దాంతోపాటు జీవి జోషి, గణేష్ వాసుదేవ్ జోషి, దాని తర్వాత ఎస్హెచ్ చిప్లాంకర్, ఈ యొక్క వీళ్ళు ఏర్పాటు చేయడం జరిగింది పూనా సార్వజనిక సభ. దాని తర్వాత ఇండియా లీగ్, 1875 ఏర్పాటు చేసింది ఎవరు, శిశిర్ కుమార్ ఘోష్. మన భారతదేశంలో జాతీయవాదాన్ని స్ప్రెడ్ చేయడానికోసమని చెప్పేసి, జాతీయవాదాన్ని ఈ యొక్క వ్యాప్తి చెందించడానికోసమని చెప్పేసి తన యొక్క సంస్థను ఏర్పాటు చేయడం జరిగింది. దాని తర్వాత బాంబే ప్రెసిడెన్సీ అసోసియేషన్ 1885లో ఏర్పాటు చేశారు. ప్రముఖమైనటువంటి వ్యక్తులు ఫిరోజ్ షా మెహతా, కేటి తెలంగ్, బద్రుద్దీన్ త్యాబ్జీ. వీళ్ళు ప్రధానంగా అప్పుడున్నటువంటి లిట్టన్ మనకి ఈ యొక్క వెర్నాక్యులర్ ప్రెస్ యాక్ట్ అనే దాన్ని తీసుకొచ్చారు. గుర్తుందా మీకు, వెర్నాక్యులర్ ప్రెస్ యాక్ట్ అంటే భారతీయులు ఏదైనా సరే న్యూస్ పేపర్ పబ్లిష్ చేసే కన్నా ముందు అది అక్కడ ఉన్నటువంటి స్థానిక బ్రిటిష్ అధికారులకు ఆ యొక్క న్యూస్ పేపర్ యొక్క ప్రతి అంటే ఒక కాపీని ఇవ్వాల్సి ఉంటుంది. మరి ఆ న్యూస్ పేపర్లో బ్రిటిష్ వాళ్ళను ఏ విధంగా విమర్శించట్లేదు,
అని బ్రిటిష్ వాళ్ళు కన్ఫర్మ్ చేసుకున్న తర్వాత అప్పుడు దాన్ని ప్రచురిస్తారనమాట. ఇది మనకి బాంబే ప్రెసిడెన్సీ అసోసియేషన్కి సంబంధించినటువంటి ఇన్ఫర్మేషన్. దాని తర్వాత మద్రాస్ మహాజన సభ, ఇది ఏర్పాటు చేసుకుంది 1884. దీని ఏర్పాటులో ప్రముఖ పాత్ర పోషించింది ఎవరు? విజయ రాఘవాచార్యార్, పి ఆనందచారులు, దాంతోపాటు బి సుబ్రహ్మణ్య అయ్యర్. వీళ్ళు ఎక్కువగా ఈ యొక్క ఇంటెలిజెన్స్ సమావేశాన్ని గ్యాదర్ చేసుకోవడానికి, అంటే బ్రిటిష్ వాళ్ళు ఎలా అయితే కనుక ఇంటెలిజెన్స్ సమాచారం గ్యాదర్ చేసుకుని భారత స్వతంత్ర ఉద్యమాన్ని అణచివేస్తున్నారో, అలా వీళ్ళు ఒక అన్అఫీషియల్గా ఇంటెలిజెన్స్ గ్యాదర్ చేసుకోవడానికి అని చెప్పేసి మద్రాస్ మహాజన సభ అనే దాన్ని ఏర్పాటు చేసుకోవడం జరిగింది. దాని తర్వాత ఇండియన్ అసోసియేషన్ ఆఫ్ కలకట్టా, ఇందులో ప్రధానమైనటువంటి భూమిక పోషించింది సురేంద్రనాథ్ బెనర్జీ, దాంతోపాటు ఆనంద్ మోహన్ బోస్. వీళ్ళు ఏర్పాటు చేసినటువంటి వీళ్ళు చేసినటువంటి ప్రముఖమైనటువంటి ఒక ఎడ్యుటేషన్ ఏంటంటే సివిల్ సర్వీస్ ఎడ్యుటేషన్. ఈ యొక్క సివిల్ సర్వీస్ ఎడ్యుటేషన్ అని చెప్పేసి భారతీయులకి ఎక్కువగా ప్రాతినిధ్యం కల్పించాలి, సివిల్ సర్వీస్ని భారతదేశంలో కూడా కండక్ట్ చేయాలన్నటువంటి నేపథ్యంతో చేయడం జరిగింది. ఈ సంస్థలన్నీ కూడా ఇప్పుడు మీకు చెప్పినటువంటి సంస్థలన్నీ కూడా ఈ యొక్క ఇండియన్ నేషనల్ కాంగ్రెస్ ఏర్పడడానికి ముందు ఏర్పడినటువంటి సంస్థలు అన్నమాట. మరి ఎప్పుడైతే కనుక ఇప్పుడు ఇండియన్ నేషనల్ కాంగ్రెస్ ఏర్పడడానికి అన్ని రకాలైనటువంటి గ్రౌండ్స్ అంటే కారణాలు వచ్చినాయి కాబట్టి బ్రిటిష్ వాళ్ళు ఏమనుకున్నారంటే, ఈ భారతీయులు 1857లో ఎలా అయితే తిరుగుబాటు చేశారో మళ్ళీ ఇంకో తిరుగుబాటు రావద్దంటే ఏం చేయాలి, వీళ్ళు ఒక సంస్థ మనం క్రియేట్ చేసి ఇచ్చినామంటే ఆ సంస్థ ద్వారా వీళ్ళు కొన్ని డిమాండ్లు అడుగుతారు మనల్ని రెగ్యులర్గానే. వీరు ఒక 10 డిమాండ్స్ అడిగితే మనం ఒక 5 డిమాండ్ చేద్దాం, అంటే ఒక సేఫ్టీ వాల్వ్ థియరీ అన్న సిద్ధాంతంతో, ఒక సేఫ్టీ వాల్వ్ థియరీ అన్నటువంటి సిద్ధాంతంతో ఈ యొక్క ఐఎన్సీ క్రియేట్ అవ్వడానికి కూడా అప్పుడు ఉన్నటువంటి బ్రిటిష్ ప్రభుత్వం అనుమతిచ్చింది. ఇక్కడ మీకు క్వశ్చన్ స్టూడెంట్స్, మరి యొక్క ఐఎన్సీ ఏర్పాటైనప్పుడు బ్రిటిష్ గవర్నమెంట్ యొక్క వైస్రాయ్ ఎవరు, బ్రిటిష్ ఇండియా యొక్క వైస్రాయ్ ఎవరు ఐఎన్సీ ఏర్పడినప్పుడు? సరే, మరి ఐఎన్సీ ఫౌండెడ్ ఎవరు ఏర్పాటు చేశారు? అలన్ ఆక్టావియన్ హ్యూమ్, ఏవో హ్యూమ్. ఫస్ట్ సెషన్ బాంబేలో జరిగింది డిసెంబర్ 1885. సేఫ్టీ వాల్వ్ థియరీ అంటే ఏందో చెప్పాను. ఈ యొక్క సేఫ్టీ వాల్వ్ థియరీ నమ్మినటువంటి ప్రధానమైనటువంటి జాతీయ నాయకులు ఎవరంటే లాలా లజపతిరాయ్ లాంటి వ్యక్తులు, దాంతోపాటు మార్క్సిస్ట్ హిస్టారియన్ ఎవరైతే కనుక చరిత్రకారులు మార్క్సిజాన్ని సపోర్ట్ చేస్తారో వాళ్ళందరూ కూడా ఈ వాదాన్ని నమ్మడం జరిగింది. దాని తర్వాత ఆధునికంగా చరిత్రకారులు ఎవరైతే ఉన్నారో లైక్ బిపిన్ చంద్ర లాంటి వాళ్ళందరూ కూడా ఈ యొక్క సేఫ్టీ వాల్వ్ థియరీ అనేది కరెక్ట్ కాదు, సేఫ్టీ వాల్వ్ థియరీ లేకపోయి ఉండే అవకాశం లేదు అని వీళ్ళ యొక్క వాదన. సరే, ఇది మీకు హిస్టరీ ఆప్షనల్ తీసుకుంటే మీకు ఇదంతా అవసరం, బట్ ఎనీహౌ సేఫ్టీ వాల్వ్ థియరీ అంటే ఏందో మీకు అర్థమైంది అనుకుంటున్నాను. మరి యొక్క కాంగ్రెస్ ఏర్పడింది కదా, కాంగ్రెస్ యొక్క ప్రధానమైనటువంటి ఉద్దేశాలు ఏంది? భారతదేశం మొత్తం కూడా ఒక సంస్థను ఏర్పాటు చేయాలి. ఏర్పాటు చేసి ఏం చేయాలి? ఈ యొక్క నేషనల్ మూమెంట్ అనేది స్ప్రెడ్ చేయాలి, దాంతోపాటు ఈ యొక్క యూత్ని ఎడ్యుకేట్ చేయాలి, దాంతోపాటు ఈ యొక్క వలసవాదానికి వ్యతిరేకంగా ఇక వీళ్ళు భావజాలం ఏదైతే ఉందో దాన్ని స్ప్రెడ్ చేయాలి. దాంతోపాటు ఎకనామిక్ అంటే ఆర్థికపరమైనటువంటి కార్యకలాపాలు ప్రజల ముందు ఉంచాలి, అంటే బ్రిటిష్ వాళ్ళు లేనట్టయితే కనుక వాళ్ళు ఆర్థికంగా ఏ విధంగా ఎదగగలుగుతారో అనేది ప్రజలకు చూపెట్టాలి. ఇవన్నీ ప్రధానమైనటువంటి ఉద్దేశాలు. రేపు మీకు ఇది గ్రూప్ 1 మెయిన్స్ పాయింట్ ఆఫ్ వ్యూలో యూజ్ అవుతుంది స్టూడెంట్స్. సరే, మరి ఇప్పుడు ఐఎన్సీ గురించి మాట్లాడుకున్నాం కదా, ఐఎన్సీ వాళ్ళు ఆ రోజుల్లో ప్రతి సంవత్సరం కూడా ఒక మీటింగ్ కండక్ట్ చేసేవాళ్ళు, వీటిని మనం ఐఎన్సీ వార్షిక సమావేశాలు అంటారు లేదా ఐఎన్సీ సెషన్స్ అని కూడా అంటుంటాం స్టూడెంట్స్. ఫస్ట్ ఐఎన్సీ సెషన్ ఎక్కడ జరిగింది? 1885 బాంబేలో జరిగింది. దీనికి అధ్యక్షత వహించింది ఎవరు? డబ్ల్యూసి బెనర్జీ స్టూడెంట్స్. సెకండ్ ఐఎన్సీ సెషన్ మనకి ఎక్కడ జరిగింది? కలకత్తాలో జరిగింది. దీనికి అధ్యక్షత వహించింది మనకి దాదాభాయ్ నవరోజీ స్టూడెంట్స్. దాని తర్వాత 1887లో మద్రాసులో జరిగింది. దీనికి అధ్యక్షత వహించింది సయ్యద్ బద్రుద్దీన్ త్యాబ్జీ, మొదటి ముస్లిం ఐఎన్సీ సమావేశాలకు అధ్యక్షత వహించినటువంటి వ్యక్తి. దాని తర్వాత 1888లో అలహాబాద్లో జరిగింది. దీనికి అధ్యక్షత వహించింది జార్జ్ యూల్, ఫస్ట్ ఇంగ్లీష్ ప్రెసిడెంట్ జార్జ్ యూల్. 1905లో బెనారస్లో జరిగింది. ఈ సమావేశంలోనే కాంగ్రెస్ ఈ యొక్క స్వదేశీ ఉద్యమాన్ని ప్రపోజ్ చేయడం జరిగింది. దీనికి అధ్యక్షత వహించింది ఎవరు? గోపాలకృష్ణ గోఖలేని మనం గాంధీజీ గారి యొక్క పొలిటికల్ గురూజీ అని కూడా మనం అనవచ్చు స్టూడెంట్స్. దాని తర్వాత 1906 దీనికి అధ్యక్షత వహించింది మనకి దాదాభాయ్ నవరోజీ. ఈ తీర్మానంలోనే అంటే ఈ సమావేశంలోనే ఈ యొక్క స్వరాజ్ బాయ్కాట్ మూమెంట్ కానీ లేదా స్వదేశీ మూమెంట్ కానీ లేదా నేషనల్ ఎడ్యుకేషన్ లాంటి తీర్మానాలన్నింటినీ కూడా ఈ యొక్క కాంగ్రెస్ చేపట్టడం జరిగింది. దాని తర్వాత 1907 మనకు తెలుసు పాపులర్గా, దీనికి అధ్యక్షత వహించింది ఎవరు? రాష్ బిహారీ ఘోష్. ఈ సమావేశంలోనే మోడరేట్స్ అండ్ ఎక్స్ట్రీమిస్ట్ అంటే మితవాదులు అతివాదులు అని సపరేట్ అవ్వడం జరిగింది స్టూడెంట్స్. దాని తర్వాత 1916 లక్నో సమావేశం, ఏసీ మజుందార్.
ఏసీ మజుందార్ ఈ సమావేశంలోని యొక్క మోడరేట్స్ మరియు ఎక్స్ట్రీమిస్ట్ కలవడం జరిగింది. దీన్ని మనం లక్నో ప్యాక్ట్ అని కూడా అంటుంటాం స్టూడెంట్స్. ఇందులోనే మనకి బలగంగాధర్ తిలక్ గారిని తిరిగి కాంగ్రెస్లోకి కూడా చేర్చుకోవడం జరిగింది. దీని తర్వాతనే మనకి 1917 కలకట్టా అనిబీసెంట్, ఈ సమయంలో మన భారతదేశంలో జరుగుతున్నటువంటి ఉద్యమం ఏంటంటే హోమ్ రూల్ ఉద్యమం. ఇక అనిబీసెంట్ ఫస్ట్ ఉమెన్ ప్రెసిడెంట్ ఆఫ్ ఐఎన్సీ, ఐఎన్సీకి యొక్క అధ్యక్షత వహించినటువంటి మొదటి మహిళ అని కూడా చెప్పొచ్చు అనిబీసెంట్ గారు. నెక్స్ట్ 1918 బాంబే సమావేశం, దీనికి అధ్యక్షత వహించింది సయ్యద్ హసన్ ఇమాం. సయ్యద్ హసన్ ఇమాం ఈ సమావేశంలో యొక్క మాంటేక్ చెమ్స్ఫర్డ్ సంస్కరణలు నెక్స్ట్ ఇయర్ రాబోతున్నాయి కదా, వాటి గురించి మాట్లాడుకోవడం జరిగింది. దాని తర్వాత 1919 అమృత్సర్ సమావేశం, ఇది మనకు చాలా ఇంపార్టెంట్ ఎందుకంటే ఇదే సంవత్సరంలో మనకి జలియన్ వాలాబాగ్ ఉద్యమం కూడా సంఘటన కూడా జరిగింది. 1919 దీనికి అధ్యక్షత వహించింది మోతీలాల్ నెహ్రూ. ఈ సమావేశంలో కాంగ్రెస్ ఖిలాఫత్ ఉద్యమానికి సపోర్ట్ ఇస్తున్నట్టుగా చెప్పడం జరిగింది. ఖిలాఫత్ ఉద్యమం అనేది మనకి వరల్డ్ వార్ వన్ తర్వాత యొక్క ముస్లింలు టర్కీలో ఉన్నటువంటి ఖలీఫా పోస్టు రద్దు చేయడం వల్ల వచ్చినటువంటి ఉద్యమం. 1920 కలకత్తా సెషన్, దీనికి అధ్యక్షత వహించింది లాలా లజపత్ రాయ్. ఇందులోనే మనకి నాన్ కోఆపరేషన్ మూమెంట్ ఇక సహాయ నిరాకరణ ఉద్యమాన్ని ఫార్మల్గా యాక్సెప్ట్ చేస్తూ తీర్మానించడం జరిగింది. దాని తర్వాత 1920 రెండవ సమావేశం నాగ్పూర్, ఇక్కడ జరిగినప్పుడు దీనికి అధ్యక్షత వహించింది ఎవరు, సి విజయ రాఘవాచార్యార్. విజయ రాఘవాచార్యార్ బాగా గుర్తుపెట్టుకోండి స్టూడెంట్స్. ఈ సమావేశం నుండే మహమ్మద్ అలీ జిన్నా కాంగ్రెస్ సమావేశాల్లో పాల్గొనడం అనేది నిలిపివేయడం జరిగిందనమాట. దాని తర్వాత తను ఒక ఆల్ ఇండియా ముస్లిం లీగ్ సమావేశాల్లో పాల్గొనడం స్టార్ట్ చేశారు. దాని తర్వాత 1922 గయా బీహార్, దీనికి అధ్యక్షత వహించింది సిఆర్ దాస్. ఇందులో మనకి స్వరాజ్ పార్టీ ఏర్పాటు చేస్తున్నట్టు ప్రకటించి 1923లో సిఆర్ దాస్, చిత్తరంజన్ దాస్, దాంతోపాటు మోతీలాల్ నెహ్రూ వీళ్ళు ఈ స్వరాజ్ పార్టీని ఏర్పాటు చేసుకోవడం జరిగింది. ఎప్పుడైతే మరి చిత్తరంజన్ దాస్ గారు 1925లో చనిపోయారో దాని తర్వాత యొక్క స్వరాజ్ పార్టీ యొక్క కార్యక్రమాలు తగ్గాయని మనం చెప్పుకోవచ్చు. 1924 బెల్గాం, ఈ యొక్క మొన్న మనము బెల్గావి కర్ణాటక మహారాష్ట్ర వివాదం కూడా మనం మాట్లాడుకున్నాం కదా, అది కూడా ఇక్కడ మీకు లింక్లో ఇంక్లూడ్ చేస్తాను. బెల్గాం అనేది దానికి సంబంధించింది. ఓకే, ఈ సమావేశం యొక్క చారిత్రాత్మకమైనటువంటి నేపథ్యం ఏంటంటే ఈ యొక్క సమావేశానికి గాంధీజీ గారు ప్రాతినిధ్యం వహించడం జరిగింది. గాంధీజీ గారు ప్రాతినిధ్యం వహించినటువంటి ఒకే ఒక సమావేశం ఏంటంటే ఈ యొక్క బెల్గాం సమావేశం. దాని తర్వాత 1925 కాన్పూర్ సమావేశం, సరోజినీ నాయుడు మొదటి భారతీయ మహిళ, కాంగ్రెస్ సమావేశాలకు అధ్యక్షత వహించినటువంటి మొదటి భారతీయ మహిళ. 1927 మద్రాస్, ఈ యొక్క ఎంఏ అన్సారీ ఈ యొక్క సమావేశానికి అధ్యక్షత వహించారు. పూర్ణ స్వరాజ్ రిజల్యూషన్ తీర్మానం ఏదైతే ఉందో దాన్ని ఈ యొక్క తీర్మానించడం జరిగింది. దీన్ని ఫైనలైజ్ చేసింది ఎప్పుడంటే కనుక లాహోర్లో జవహర్లాల్ నెహ్రూ గారు సారథ్యం వహించినప్పుడు ఇక్కడ పూర్ణ స్వరాజ్ రిజల్యూషన్ పాస్ చేయడం జరిగింది. పాస్ చేసి 1930 నుంచి ప్రతి సంవత్సరం 26 జనవరి రోజు పూర్ణ స్వరాజ్ డేగా ఫాలో అవుతామని చెప్పేసి తీర్మానం ప్రకటించడం జరిగింది. అందుకోసం మనం రిపబ్లిక్ డేని 26 జనవరి ఫాలో అవుతున్నాం స్టూడెంట్స్. దాని తర్వాత 1931 కరాచీ సమావేశం, వల్లభాయ్ పటేల్ గారు అధ్యక్షత వహించారు. ఈ సమావేశంలోనే ఒక గాంధీ ఇర్విన్ ఒడంబడిక ఏదైతే ఉందో దీని తర్వాతనే గాంధీజీ గారు రెండవ రౌండ్ టేబుల్ సమావేశానికి అటెండ్ అవ్వడం జరిగింది. దాని తీర్మానాన్ని ఈ యొక్క సమావేశం ఆమోదించడం జరిగింది స్టూడెంట్స్. దాని తర్వాత 1937 ఫైజ్పూర్, ఈ సమావేశానికి అధ్యక్షత వహించింది జవహర్లాల్ నెహ్రూ గారు. యొక్క ఇది ఫస్ట్ ఐఎన్సీ సెషన్, అంటే యొక్క గ్రామీణ నేపథ్యంలో ఒక గ్రామంలో ఏర్పాటు చేసినటువంటి మొదటి ఐఎన్సీ సమావేశం ఫైజ్పూర్ సమావేశం. దాని తర్వాత 1938 హరిపురా సమావేశం, దీనికి అధ్యక్షత వహించింది సుభాష్ చంద్రబోస్ గారు. ఈ సమావేశంలోనే కాంగ్రెస్ నేషనల్ ప్లానింగ్ కమిటీ ఎవరి అధ్యక్షతలో, జవహర్లాల్ నెహ్రూ గారి అధ్యక్షతలో ఏర్పాటు చేయడం జరిగింది. మనం ప్లానింగ్ అన్న సందర్భంలో మీరు చదువుంటారు స్టూడెంట్స్, నేషనల్ ప్లానింగ్ కమిటీ అనేది యొక్క జవహర్లాల్ నెహ్రూ గారి అధ్యక్షతన ఏర్పాటు చేయడం జరిగింది. దాని తర్వాత 1939 త్రిపురి సమావేశం, యాక్చువల్లీ దీనికి అధ్యక్షత వహించింది రాజేంద్ర ప్రసాద్. ఈ ఎన్నికల్లో సుభాష్ చంద్రబోస్ గారు గాంధీజీ గారు సపోర్ట్ చేసినటువంటి పట్టాభి సీతారామయ్య గారిపైన గెలవడం జరుగుతుంది. గెలిచిన తర్వాత ఈ యొక్క గాంధీజీ గారు అసంతృప్తిగా ఉన్నారని తెలిసి తను ఐఎన్సీ నుంచి వెళ్ళిపోతారనమాట, వెళ్ళిపోయి ఫార్వర్డ్ బ్లాక్ను ఏర్పాటు చేసుకుంటారు. కాబట్టి ఈ సమావేశానికి అధ్యక్షత వహించింది ఎవరు, రాజేంద్ర ప్రసాద్. త్రిపురి సెషన్. దాని తర్వాత 1940 రామ్ఘర్, దీనికి సమావేశం అబ్దుల్ కలాం ఆజాద్ యొక్క సివిల్ డిసోబీడియన్స్ మూమెంట్ ఏదైతే ఉందో, శాసన ఉల్లంఘన ఉద్యమం ఏదైతే ఉందో దాన్ని ఇక అడాప్ట్ చేసుకోవడం జరిగింది. దాని తర్వాత 1941 నుంచి 45 మధ్యలో ముఖ్యమైనటువంటి సంఘటనలు చాలానే జరిగినాయి. అప్పుడు ఐఎన్సీ సమావేశాలు జరగలేదు, ఎందుకంటే ఐఎన్సీ అప్పుడు క్విట్ ఇండియా ఉద్యమంలో బిజీగా ఉండడం కానీ ఇండియన్ నేషనల్ ఆర్మీ
ట్రయల్ జరుగుతుంది మనకి. సుభాష్ చంద్రబోస్ గారు యొక్క వరల్డ్ వార్ టూ టైంలో ఇండియన్ నేషనల్ ఆర్మీ ద్వారా జపాన్ వాళ్ళు సహకరించారు కదా, వాళ్ళ యొక్క ట్రయల్ జరగడం కానీ క్రిప్స్ మిషన్ రావడం కానీ మన భారతదేశానికి వెవెల్ ప్లాన్ కానీ, కాబట్టి ఆ సందర్భంలో మనకి ఐఎన్సీ సమావేశాలు జరగలేదు. నెక్స్ట్ ఐఎన్సీ సమావేశం జరిగింది 1946 మీరట్. దీనికి అధ్యక్షత వహించింది జేబీ కృపాలానే. కాబట్టి రేపు ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూలో మీకు ఎప్పుడైనా క్వశ్చన్ అడిగినప్పుడు భారతదేశానికి స్వతంత్రం వచ్చినప్పుడు ఐఎన్సీకి అధ్యక్షుడిగా ఉన్నది ఎవరంటే కనుక మీరు జేబీ కృపాలానే అని మీరు చెప్పు స్టూడెంట్స్. జేబీ కృపాలాని పేరు మీరు ఈవెన్ యొక్క సబ్ కమిటీ ఆన్ ఫండమెంటల్ రైట్స్ పైన సబ్ కమిటీ అధ్యక్షత వహించింది ఎవరంటే జేబీ కృపాలానే, అది కూడా మీరు ఆన్సర్ చేయొచ్చు స్టూడెంట్స్. మరి నిన్నటి వీడియోలో క్వశ్చన్ మిమ్మల్ని ఏమడిగాను, విచ్ ఆఫ్ ద ఫాలోయింగ్ బెస్ట్ డిస్క్రైబ్ ద టర్మ్ గ్రీన్ వాష్. గ్రీన్ వాష్కి సంబంధించినటువంటి రైట్ ఆన్సర్ ఏంటి అంటే కనుక మీకు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఆన్సర్ ఇస్ ఏ. ఎవరైతే కనుక వాళ్ళ ప్రొడక్ట్స్ ఎన్విరాన్మెంట్కి సంబంధించినటువంటి ప్రొడక్ట్స్ కాకపోయినా అయినట్టు క్లెయిమ్ చేసే దాన్ని మనం గ్రీన్ వాష్ అంటాం. నెక్స్ట్, వేర్ డిడ్ ద ఇండియన్ నేషనల్ కాంగ్రెస్ అడాప్ట్ ద పూర్ణ స్వరాజ్ రిజల్యూషన్? కాంగ్రెస్ పూర్ణ స్వరాజ్ రిజల్యూషన్ని ఎక్కడ వీళ్ళు తీర్మానం చేయడం జరిగింది? మెయిన్స్ క్వశ్చన్, వాట్ ఆర్ ద ఎయిమ్స్ అండ్ ఆబ్జెక్టివ్స్ ఆఫ్ ద ఇండియన్ నేషనల్ కాంగ్రెస్ అట్ ద టైమ్ ఆఫ్ ఇట్స్ ఇన్సెప్షన్? అంటే కాంగ్రెస్ ఏర్పడినప్పుడు కాంగ్రెస్ యొక్క ఎయిమ్స్ అండ్ ఆబ్జెక్టివ్స్ ఏంది, అవి ఫుల్ఫిల్ అయినాయా, అవి అంటే కాంగ్రెస్ తన యొక్క టార్గెట్స్ని అచీవ్ చేయగలిగిందా లేదా, ఇది మీకు ఈరోజు మెయిన్స్ క్వశ్చన్ స్టూడెంట్స్. ఓకే, ఇది మనకి ఓవరాల్ వ్యూ, మనకి యొక్క కాంగ్రెస్ ఏర్పాటు, కాంగ్రెస్ ఏర్పడడం కన్నా ముందున్నటువంటి సంస్థలు, దాంతోపాటు కాంగ్రెస్ ఏర్పాటు, దాంతోపాటు కాంగ్రెస్ యొక్క ముఖ్యమైనటువంటి సమావేశాలు, ఇది మనకి ఓవరాల్గా భారత జాతీయ కాంగ్రెస్ ఏర్పాటుకు సంబంధించినటువంటి సమగ్ర విశ్లేషణ.